చేసిన స్పెషల్ చపాతీలు చేస్తూ అలసిపోతున్నావా వదిన? చపాతీ కోసం కాదమ్మా, మరి ఫేస్ ఎందుకు అలా అయిపోయింది? ఫస్ట్ తారీఖు వచ్చిందంటే చాలు ఈఎంఐలు గోలా. మీ అన్నయ్య ఏమో టెన్షన్ పడిపోతున్నాడు, ఊరికే నా మీద వచ్చేస్తున్నాడు. నేనేమో 10th వరకే చదువుకున్నాను, నాకు ఏ జాబ్ రావట్లేదు. ఎందుకు వదిన టెన్షన్? ఇంట్లో ఉండే వర్క్ ఫ్రమ్ హోమ్ జాబ్స్ కూడా చేసుకోవచ్చు. ఏంటి, ఇంట్లో ఉండి వర్క్ చేసుకోవచ్చా? బయటకు వెళ్లాల్సిన లేదా? ఇంట్లోనే ఉండి కూడా సంపాదించుకోవచ్చు, అన్ని కూడా హెల్ప్ చేయొచ్చు. రోజుకి 2-3 గంటలు పనిచేస్తే చాలు. ఆల్రెడీ నీ దగ్గర మొబైల్ ఫోన్ ఉంది కదా, స్మార్ట్ ఫోన్ ఉన్న వాళ్ళకైతే ఇది ఒక మంచి ఆపర్చునిటీ. 10th, ఇంటర్, డిగ్రీ అండ్ రిటైర్డ్ ఎంప్లాయీస్ ఉంటారా, హౌస్ వైఫ్స్ కూడా. ఇప్పుడు అన్నయ్య ఒక్కడే కదా కష్టపడతాడు, ఈసారి నువ్వు కూడా హెల్ప్ చేయు, అన్నయ్య హ్యాపీగా ఫీల్ అవుతాడు. ఈ ఈఎంఐ గోల్ కూడా మీకు ఉండదు. మనందరికి ఇది బాగా ఉపయోగపడుతుంది కదా. అయినా సరే వర్క్ ఫ్రమ్ హోమ్ జాబ్ చేయాలి అని అనుకుంటే మాత్రం స్క్రీన్ మీద నెంబర్ ఇస్తున్నాను కదా, ఆ నెంబర్ కి కాంటాక్ట్ చేసి డీటెయిల్స్ అన్ని కూడా తెలుసుకొని జాయిన్ అవ్వండి. మీకు కూడా ఒక మంచి గ్రోత్ ఉంటుంది. అండ్ ఇది గవర్నమెంట్ సర్టిఫైడ్ కంపెనీ, ఎటువంటి ప్రాబ్లం అయితే లేదు.